วัสดีครับพี่น้อง เอ้า มื้อนี้ก็ได้แนวแซ่บๆ มาฝากพี่ต่อน้องเขาพี่น้อง เป็นผ่าลิ้น ผ่าลิ้นพี่น้อง ผักกับผักแกล้ม โอ้ หลายอย่างหลายแนว ต้นหอม ผักกาดหิน บักเขือเปาะ บักมะระ มะระนี่ก็อึดจักหน่อยพี่น้อง ได้แก่แหน่จักหน่อย บักแข้ง โอ้ หลายอย่างหลายแนว มาพี่น้อง มาแซ่บๆ นำกัน ก่อนสิลงมือจวดก่อนพี่น้อง ทีแรกก็จวดพอกินข้าวแซ่บ เอาไปเอามาจวดไปจวดมา สงสัยสิติดแล้วล่ะ ฟังเสียงพี่น้อง โอ้ย พุ้นน่ะ จวดจักหนึ่งผลงานเพลง เต้ยจักหนึ่งผลงานเพลงก่อนพี่น้อง มื้อใดก็ถ้วยถ่ายคลิปแล้ว เมาพอดี แค่เปิดโลกก็เปลี่ยน จวดนำกันแซ่บๆ พี่น้อง คุยคำใหญ่ๆ ฝากพี่ตอนน้องกันนะ วาซาบิอีสาน แตกเปล่าๆ อยู่นะ โอเค ผักกาดนี่ก็กรอบๆ เลยพี่น้อง ผักกาดหิน เผ็ดพี่น้อง จวดอีกจักผลงานเพลงก่อน ผลงานเพลงที่สองผ่านไป ขอตัวขอไปพี่น้องผู้บ่กิน จวดพี่น้อง โอ้ย เลือดลมไหลดีขนาดพี่น้อง เหงื่อแตกเหงื่อแตกเลยบาดนี้ ไม่ต้องปรับไม่ต้อง สุดยอดเลย ใส่บัก 40 ลงกันสองเบรก เชื่อม เลือดลมแล่นดีเลยพี่น้องบ้าน โอ้ เผ็ดจัดจ้าน บ่อยากพากย์หรอกพี่น้องเอ้ย ดึกกันบัก 40 ลงสองเบรก จวดเป็นจวดเลย เหงื่อแตกเหงื่อแตนเลย เดือดล่มเดือน มันแซ่บเนี่ย โอ้ สุดยอดพี่น้อง ผ่าลิ้น ใส่กับบักกัน 40 เข้าไปสองผลงานเพลงพี่น้อง จวดเลย เหงื่อแตกเหงื่อแตนเลย เดือดล่มเดือดดีขนาด เฮ็ดคลิปใหม่ๆ ก็ว่าจวดพอกินข้าวแซ่บ เอาไปเอามาซุมื้อนี้ขาดบ่ได้ล่ะพี่น้อง บ่แม่นติดหรือบ่จัก เฮ็ดคลิปมื้อใด ลางมื้อนี่เตยจนเมา เตยคักเตยเนี่ย เอา เก่าเป็นว่าแซ่บคือเก่าพี่น้อง เอา ฝนตกดินล่ะพี่น้อง เอา ได้อำลาพาจากกันล่ะพี่น้อง คลิปนี้ก็ลาพี่ลาน้องไปเพียงเท่านี้พี่น้อง สวัสดีครับ